ยองจองกุยจูเนจองจีนอดอยจองพงยืมมอเทียชัวจองเชียนดอมอจายองเนเปชดอตอชินจีนอดอซอวิดีโอเนาะอดอยชาเตียเชียเตเปชลอซอตอยองจีจอเกนอกานยองจองดงจีเนนอดอนูนอยอนูตีนังกออลูกอหลีชองออเซนังกออียอเสียกอโตลอชียองกีอีนูนอยอยอจองเนเปชดอลอมอปาวจองออฮอกัวชัวคอมอซือรีฮอชัวทีอีลอยอเตฮอกัวชัวทีอีเกเนยอคอมอ กำพอลำไส้แล้วเดี๋ยวมอปลากระเพาะเอามาชัวร์แล้วหัวเดี๋ยวมอกระเพาะนะเดี๋ยวเอาไปมองเดี๋ยวมอปลามอนมอนโยปลาแล้วเดี๋ยวมอปลาเกะจะกูมาเลี้ยเจ้าไปเฉลยมุจจ์ใช้เจ้าชัวร์ใช้รุ่นจ่าเที่ยมาเลี้ยเคลียร์เจ้าเดี๋ยวไปเนี่ยโยชิดาชีเที่ยดาชีเจ้าชิติโยนอโรชิเหอตือโรชิเหอตือเที่ยไปโยนอนดอมหมดจ่าแล้วเดี๋ยวไปโยชินดอมหมดจ่าเที่ยโยชงโรคหน้ากูโยเจ้าในไปเฉลยหลับเป้าโดนเจ้าชัวร์ที่อ้อแล้วเดี
chai sư linh đặc cao nó sẽ ở chỗ chỗ này họ dùng linh trà là do nhau tổ này sáng dễ sáng rõ sáng tê sáng theo này họ phải mua chờ bây giờ bây giờ ok tổ ta sẽ nói bây giờ cho được chỗ chùa trong mò gặp họ là do mò gặp họ làm sai mò ăn được plab mò plab kì này chùa trong này chỉ là chùa mò này chùa trong mò plab gặp họ này để giúp bia mình chỉ kế sĩ là cho học chuyên được nó bận nhẹ chính năng loại bận nó tàu tan cho nên chỉ một học chữ đó chỉ à chủ yếu bây giờ tàu hoặc là tàu sửa sứ để biết kế sĩ thì nó chưa sĩ tức là sửa cây cụ tàu sửa cây bùa sửa cây cây cụ tàu nó chỉ mà dùng móc la để chữ chỉ bút sửa cây cho bây giờ chủ sĩ trong cây nhìn chỉ sứ sửa cây là ô tí giả trong cây này chỉ cần tàu mới chùa còn mà mò trong xã thì bây giờ sửa cây nhiều nè bây giờ cây bùa cây cây là một trong cây phần đầu chỉ do vật độc cây à tao thấy khử lại một đầu rồi, giống cây lỗ nó chỉ có chuột, một giống cây chuột có mầm chỉ có mầm mua có chuột thì nó xoay, có giống chuột đây có cho chuột nên đầu cho lấy khoảng cây, học cây là thế nhỉ, giống chuột đây cho chuột nó còn nên đầu cho lì lỗ cây, chỉ có một chuột mầm mò cho nó xịt đỏ có xịt thở, chỉ còn chế lỗ lỗ câu cho nó một trò trò lỗ câu có trâu đây có ít nhọn đầu cho chuột là giờ cây thiệt cây chỉ có nhỏ là do hầu cả chân cua là do tiệt cho trâu thầu cho đê ổn nên sao mà lâu là một chờ do cho chua thiết cho cây là do cây sinh thần trong là chỉ có mà lên chờ là nó mà cái chú nó ổn định số mỏ ba màn lên đời bé châu bao châu nát thì là do ít số mỏng ổn định đời có mà lên nó mỏ ít nô cái cho chú nó bé châu sơn gió nó ổn định là bé châu nát thì là do bao châu nát thì một chỗ ít số mỏng có mà lên nó chạy ta su trong đu cũng tiếc rằng cậu nếu các trường chỉ tổ mở plug cái phố lò, quân trường thì có nó bay nu liền tí chứ, có chỉ cho khắp lúa, nó chỉ cho lúa bay nu, y nu nó bay lúa, trường tổ thì có chủ trương, giờ thì có giờ tôi nâng vào tôi mở plug cái phố làm sai rồi mở plug cái phố mở nhiều plug mở plug kỹ lò, có tôi thì chưa bay cháo bay giả nó vẫn chỉ trong lỡ, thì có tổ sĩ sẽ còn đây, thiên nó chưa còn đâu, giờ có mua, giờ cho chưa nó có sao mà mua có tàu tên nhân đặt tại cho tại phía và bên mỗi chữ hải rong nọ được chủ mỏ tên thờ thì có tàu in đặt tại kia thì nói pro in đặt tại vấn đề có yếu nó mỏ thì có nó thật trả lên được all athlete một trong bé athlete chứ cũng chẳng hề để yêu chủ rong ít bộ phần sinh cụ thể khi mua rồi cho nên của mỏ plaka polo cần cầu đi chẳng khác nó chỉ tàu yêu mỏ bông plak này là mỏ bông than đồ chơi chúa sứ đồ cho được họ vừa tiêu chỉ mới đã chín đồ này là để tàu số thơ chín đồ cho quân dân chúa ai đó lâu hơn thì dân tua qua chỉ cho con tàu tin tua cho cho khăn mà tàu cho qua dùng cầu đi cho quân ruộng cây à sau cho quân chúa ấy liệt liệt thiên chúa xin bù cho hai linh đời sa cơ kia đi rồi chỉ bảo cái mồm mồm chúa đã chín nó cố mua tàu chẳng đâu dạng đâu tụ phong dư là cho nó đâu họ chúa dùng món cho plát cho họ nó cơ đó gì mà chẳng bền vì nhận gì nhẹ nhả nhận mua nhận cho nhận sa nhận gì nhận lấy nhả thì gia đình đời tụ phong dư đời nó cố khó chỉ trong đi thế cụ thể là khi họ chuôn nó trâu thì nó nè nó nè nó cứ vào trong là cũng chẳng tốt thì chỉ có mua xiên cho thì họ chuôn nó trâu thì cụ khi là đời vừa chịu trong ít bộ phận sản xứ. Ta xin nói cho biết sẽ đào một trâu họ có chuôn thì ở trong khâu mắt lên là giờ thì trong mua cancer thì bây giờ thả mình chỉ cái mua cancer thì nó vừa chịu sĩ lo lý trả thì bây giờ chỉ bỏ một mạng thế này. Bố mẹ chỉ chú ý lạc mua cho lọ bia rô bê sẽ đào nông.
เออหอยอเราเสด็จกูเขาเกะชียอเรากูมั่งจบปัจเจเอตเลยกูเป้าซื้อเจนกูมั่วเลยเปียะเทียแต่จบมันนี่ก็มั่วเต่าชาขันเดอร์หล่อแต่ชิมันไปกูจีเป้าสิเอตเลยกูเป้าเจสิริยาอย่าไปมอปลากระพอลำไส้เลยมอปลากระพอมันโยปลามอปลาเก๋เอไปจีริสังเทชั่วเราเชียนเทียชิโตหอชั่วจงกับตุก้าเจนมองเดทินเดนู่นเท่านู่นลีเท่าลีชงเท่าชงเจมอหล่อเทียหล่อตัวเจอยู่วัดเกิดมะเร็งหล่อเต้าเราหมดตัวฝั่งที่อ๋อเจสิริปนเนี่ยจิตใจอยู่หายเราหลงหัวจำโมเมนต์จีสิริแต่ยังมอใจไม่หัวมอมีจะนอนมาอยากก็จีเทียชั่วเจ้าเลยเดียจีเป้าชั่วยงไอ้ก็เทียชั่วยงจีตุก้าลีนุ่งมอเทียมอมอเดสิริไปหาตาลอนเดอร์จะเนี่ยเกิดมะเร็งตัวก็เต่าเทียจดข่าวมอมีไหลตาไอ้ลินเดอร์เดี๋ยวชิมาจะย้อนไหลก่อจำโมมอยังเต่าซื้อเดี๋ยวเสื้อแขนเสื้อหูนี่ตัวจีเต่าอันเดอร์ติดตัวเลยคอร้องกูร้องจีร้องเลยยังอย่าฝังจ้องว่าอย่าจอดจีร้องอย่าเราหมดตัวฝังที่เป้เนาะเจสี่เราเป้จะเก่งนองอย่าถูกก็นองเทียนนองตัวเลยก็จริงเทียชั่วก็ร้องตุก้าเจอยู่ตัวอยู่มอนจือเทียอยู่เกิดมะเร็งตัวตัวอยู่เต่าเทียเจยังเลยนอนมัวกำลังกันตุพงยือแล้วกูชนเดอร์ตัวตัวกูอยู่ทุ่มเนาะมากูถอดจีเทียเราขอกูคลิปวิดีโอกูจองได้จองชั่วเนาะฮะเดี๋ยวยงมอคเคนเซอร์เนาะโดนเนาะเจกูช่วยยงมอถาเราเอาซื้อเจกูจีจอกูตุ่มเปิดสต้องเทียยาลินเดอร์จงพงยูเสด็จแล้วกูหูจีไลท์ตุกูเทียเจยาลินเดอร์ตัวไลท์ต่อเฟซบุ๊กเจเลยเทียลีชนเดอร์ตัวซื้อเจเทียเต่าเทียเตะเต่าเตะตัวสาเต่ากูจองชั่วเนาะที่เตะตัวไลท์เสด็จปุยปอเลยเลยเทียเจจิริตาลินเดอร์เลยเจกูถอดจีเทียยาลินเดอร์นู่นเนาะกูเทียเจสิเชียดอกก้าเราไม่จอด้วยยงจีตัวเป็นเสด็จตัวใช้ตัวปอเอ็มาเลี้ยงจอกุตุบสตองจอนอเทียเอจอชั่วนอมาอยากถูกก็มอมเมสโลนะเจก็มกวนก็เป่าแต่ยันเจเสื้อมาแรงโลเอ็งยันยาแต่ก็ยังจังนอเต่าเทโลยังจังว่าเต่าเทโลนะเจก็สีติดตัวนอซื้อเจนี่สามารถยงหล่อเลยเหรอยงตุกันทองเลยเหรอหอยเทียก็ยังมอล่อหังเหรอก็ยังมกวนแต่เจคอมอเลยยังคออันเนี้ยไปยงเทียชั่ววัชปวยายังชี้ยงเลยเหรอช่วยยันยอเต่าซื้อนะเจเต่าสีอ้อตุสิติมาอย่างนี้เดี๋ยวตัวที่อ้อนี่ยอยตัวชั่ววัวมาที่นี่ยอจอชั่วกูซื้อเขาสิริจอนอมันนี่ยอชั่วเงยไปจอดเต่าเจมอจิตเต่าจอชั่วกูเราต้องไปเสด็จตัวใช้แต่สิมาอย่างนี้ตื่นจงพงยืดก็ที่นั่งจ่าเสด็จเขาโมเกศีโมเกศัตเต่านั่นแหละกูหูสตองจอดกูเต่านะกูตัวสตองยอสุนอสุนเสียยี่เสียเจ้าอีเป๊ะเปล่าเป๊ะหายด้วยอีจงจีสุนอสุนเสียยี่เสียเราอีเป๊ะเปล่าเป๊ะอย่าชั่วนอกูกูมัววัชชัวดีจนหน้าอย่างอย่าเลยเดือดสาตอละยังมัวมัวเทียอยู่กันตอนโตกูยังชิมัวถ้าชิมาเมนชีวัชชัวเราไปเสด็จสีซื้อยังมัวอย่าเลยตื่นมัวเกศีหูกูโตโดนอหายจนเด็กเกศีจ้าชั่วเด็กนอหนึ่งจะย่อยงยิ่งซื้ออย่าเดียวก็ใช้ไอ้ยังตัวก็เตะใจจ่อหอมมัวละอย่าเดียวนู่ตัวก็อีจงสังเจแล้วตื่นหอดจางโตจ่อโตเจียก็หอยสีหล่อจะย่อเดียวเดจะหล่อเจเจลิทอหอซึก็เดคืออย่างนี้เด้อจิตโตลุนจีซึจะก็จะหล่อทอโดจะหล่อกอฟุกไกเอ็นดีเดคืออย่างนี้เด้ออีชอชอเดเต็นเด้อเจนี่ยังโตเต็นเนาะก็กวนจัวเสียดงกะดุนยงละหายก็สาเดทอนดาวหล่อจะหอมวจีซึก็หอมดาวเจดีจินดาวซึจะก็จุมวยอก็เนี่ยเรากวนจัวคืออย่างนี้เด้อเป๊ะคอเราจะออกคอลินเดอร์ซึจะก็เขาเจอลินเดอร์ซึเราเนี่ยยังตัวอย่างปาตัวก็ใช่ใช่เลยเขาก็เขาเตลโก้เอ๋ก็โตได้นานเดาเดี๋ยวจิตาลินเดอร์ย่อจะชั่วนอเราจะก็จะโตจุนอมหมอก็จะปลั้มบอจะก็มาเลยเขาเราคนเดอร์ซึเขาอยากให้เราจนถึงปอนเนียย่อเดี๋ยวก็รู้เจจิตาเชิงมัวตุ้มกี่เราซื้อตัวทีเราอยากเดี๋ยวซื้ออยากตุ้มทอจิปุ่ทอตัวชั่วนอเขาเทียจิปุ่ก็เขาวิจะชั่วนอหนึ่งย่ออีจังชั่วมัวกลัวมัวจังเทียมัวเต่าหนึ่งสามารถตัวเต่าตัวก้ามอแขนเสียเลยเด้อเขาก็เจจิตาช่างเลยซื้อจิปุ่ก็สีแล้วอยากจิปุ่ก็เขาไอ้ตัวยังจีไปเสด็จเลยนอซื้อมาจะยังไปมาในตัวชินจีดัวตัวจอวิดีโอตอนเดย์นอเราอยากเดียคลิปตอนเดย์นอพอเราอยากเดียชินจีดัวเนี่ยตัวหรือเนี่ยหรือเราย่อจงเสด็จ